హలో అండి, వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు whirlpool వాషింగ్ మిషన్ది రివ్యూ చేస్తున్నానండి. నేను ఈ వాషింగ్ మిషన్ తీసుకొని 3 months అవుతుంది. సో దీని యూసేజ్ ఎలా ఉందో చెప్తాను ఇప్పుడు. దీని కెపాసిటీ వచ్చేసి 7.5 kgs అండి. ఇది లుక్ గ్రే కలర్లో ఉంది. సో కెపాసిటీ అయితే సరిపోతుందండి ఫర్ ఎ స్మాల్ ఫ్యామిలీ. సో ఓపెనింగ్ వచ్చేసి ఇది గ్లాస్ డోర్, వెరీ స్ట్రాంగ్ అండి. ఎంత ఉందో చూడండి, థిక్ ఉంది. సో చాలా పడుతున్నాయి అండి క్లాత్స్. ఇది సర్ఫ్ది అండి. వాషింగ్ అయితే ఓకే, ప్రాబ్లం ఏం లేదు. మా దగ్గర ట్యాప్ కనెక్షన్ ఇచ్చాము. బ్యాక్ సైడ్ ఇలా వస్తుంది. ఇది డ్రైన్ పైప్ అండి, మనం వాటర్ లీవ్ చేసేయచ్చు దానిలో నుంచి. వాషింగ్ అయితే నో ప్రాబ్లం అండి. వాటర్ ఎక్కువ కాదు తక్కువ కాదు, సరిపడా తీసుకుంటుంది. వాటర్కి అయితే నో ప్రాబ్లం. మేమైతే నార్మల్గా ట్యాప్ వాటరే ఇస్తాము దీనికి. మాకు మంచి వాటర్ కనెక్షన్ లేదు యాక్చువల్లీ, సో ట్యాప్ వాటర్ కనెక్షన్ ఇస్తాం. బట్ ఓకే, బాగానే పోతుంది అండి. అండ్ ఇక్కడ ఆప్షన్స్ ఉంటాయి మనకి, చెప్పండి. P1 అంటే డైలీ వాష్, హెవీ, డెలికేట్, వైట్స్, ఇలా మనకు ఆప్షన్స్ ఉంటాయి. మనం ఎలా ఆపరేట్ చేయాలి అంటే ఫస్ట్ స్విచ్ ఆన్ చేయాలండి. స్విచ్ ఆన్ చేసేసి ట్యాప్ ఆన్ ఉందా లేదా చూసుకోవాలి. ట్యాప్ ఆన్ ఉన్న తర్వాత పవర్ మనకి ఇక్కడ ఆన్ అయిపోతుంది. సో వాష్, రైన్స్, డ్రై. సో ఫస్ట్ మీరు ఏం చేయాలంటే డైలీ వాష్, నార్మల్గా అందరూ డైలీ వాష్ పెడతారు. ఇన్ కేస్ మీకు దీంట్లో ఏ ఆప్షన్ అయినా సెలెక్ట్ చేయాలి అనిపిస్తే ఆప్షన్ సెలెక్ట్ చేయండి. స్టెయిన్ వాష్, ఎకో వాష్. ఎకో వాష్ అంటే వాటర్ ఎక్కువ పట్టాయి. ఉలెన్స్, బెడ్షీట్స్, నార్మల్గా మీరు జస్ట్ బట్టలు పిండడం కాకుండా జస్ట్ రిన్స్ ప్లస్ డ్రై కూడా చేయొచ్చు. ఇక్కడ ప్రోగ్రామ్స్ ఎలా సెలెక్ట్ చేయాలి అంటే మీరు ప్రోగ్రామ్ ఇక్కడ చేంజ్ చేయొచ్చు. ఇక్కడ P2 వచ్చింది కనిపిస్తుంది, P3 ఇది నొక్కుతున్నాను, P4, P5, P6, P7, ఇలా ప్రోగ్రామ్స్ ఇలా చేంజ్ చేయొచ్చు. మనకు P12 వరకు ఉంటాయి. మళ్ళీ P1 వచ్చేసి. సో P1 మనం ఎప్పుడు స్టార్ట్ చేయాలంటే ఫస్ట్ ఆన్, తర్వాత ప్రోగ్రామ్ సెలెక్ట్, తర్వాత స్టార్ట్. ఆటోమేటిక్గా మీకు తిరుగుతుంది. సో లోపల ఇలా రన్ అవుతుంది. స్టార్టింగ్ సౌండ్ అయితే వస్తుందండి బాగానే. అండ్ ఒక్కసారి తిరిగి స్టాప్ అయిపోతుంది. ఇక్కడ మనకి చూపిస్తుంది అనమాట ఎన్ని కప్స్ ఆఫ్ సర్ఫ్ యాడ్ చేయాలి అని చెప్పేసి. ఇక్కడ మనకి 1.5 యాడ్ చేయమని చెప్తుంది. సో టైం కూడా చూపిస్తుంది, ఎంత టైం తీసుకుంటుంది వాష్ చేయడానికి. 44 minutes అంట. ఇక్కడ వాటర్ లెవెల్స్ ఉన్నాయి, ఆటో, లో, మీడియం, మనకి వాటర్ పడతాయి చూపిస్తాము. ఇక్కడ నుంచి మనకి వాటర్ అనేది వస్తాయి. ఓవరాల్గానైతే 3 months అవుతుందండి మేము తీసుకొని. ఎలాంటి ప్రాబ్లం లేదు, వాటర్లో కానీ డ్రైన్లో కానీ ఎలాంటి ప్రాబ్లం లేకుండా బాగానే ఇస్తుంది మాకైతే. ఇది హానెస్ట్ రివ్యూ అండి, ఎలాంటి పెయిడ్ ప్రమోషన్ కాదు. సో మీకు ఈ వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. అండ్ వన్ మోర్ ఇంపార్టెంట్ థింగ్ ఏంటంటే ఈ ఛానల్లో పార్ట్ ఆఫ్ ది ప్రాఫిట్ చారిటీకి వెళ్తుంది. సో మీ ఒక్క సబ్స్క్రిప్షన్ ఒకళ్ళకి ఫీడ్ చేయడానికి హెల్ప్ అవుతుందండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.